กรรมนิมิต สิ่งที่เคยชินในการกระทำ ความคิดบัดนี้ ก่อเกิดอารมณ์ แล้วก็มาก่อเกิดเป็นคติ หมายถึงทางไป สามอย่างกันรวดเร็วเด้ แยกให้ฟังเบิ่งซื่อ คนมันชินในการหาปลาก็สิคิดถึงหนองปลาจั่งซั้น อุ้ย พอใจสิไปหาหม่องหั้นหม่องนี้ เดี๋ยวก็ว่า โอ๊ย หม่องหั้นบ่มีปลาหลาย บ่พอใจนี่ เปลี่ยนไปเปลี่ยนมา เห็นบ่นะ จั่งซั้นแหละ บ่ดีกับใจขาด ปึ๊บ ในความบ่พอใจก็ลงนรกเลย บัดนี้ใจขาดปึ๊บ ในความพอใจสิไปตึกแหหม่องหั้นหม่องนี้ หาปลาหม่องหั้น ล่าสัตว์หม่องนี้ เปรตก็ได้ เดรัจฉานก็ได้ อันพวกนี้ แต่ว่าสิเปรตหรือเดรัจฉาน เบิ่งรูปภาพมันสิเกิดขึ้น บางทีเป็นควันเป็นไฟจั่งซี้ แดงจึ่งขึ่งจั่งซี้ครับ แล้วก็ฮ้อง เฮ้อ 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 ละบาดนี้ ย้านตาย ตายซ้ำไปนรกเลย บางทีไปพอใจนั่นบึงหนองน้ำหม่องหั้นนี่ เดรัจฉานซ้ำ บางทีไปดีใจหม่องใดหม่องหนึ่งที่ว่าได้ปลาหลาย ได้สัตว์ใหญ่ อู้ หม่องหั้นหมูป่าหลาย หม่องนี้กระต่ายหลาย นี่เปรตซ้ำก็มีเด้ นี่มาพูดถึงทางต่ำ บัดนี้คนที่ชินในการใส่บาตร ชินในการเฮ็ด ไปใส่บาตรจังหันหยังก็แล้วแต่ สวดมนต์จั่งซี้ สมมุติว่าป่วยอยู่นี่ โอ้ย ป่านนี้เขาสวดมนต์พากัน มื้อนี้บทนั้นแล้วน้อ มื้อนี้บทนี้แล้วน้อ นี่แหละก็เอิ้นว่ากรรมนิมิต เข้าใจบ่ล่ะ สวดมนต์บทนั้น สวดมนต์บทนี้ โอ้ย สวดธรรมจักรบ่ทันได้ได้อยู่ คิดไปนี่ บัดนี้คิดไป พอใจในอยากสวดมนต์ธรรมจักรจั่งซี้ บัดนี้คตินิมิตก็สิเกิดขึ้น เป็นสวรรค์ เป็นวิมานหลังนั้นหลังนี้นะ จั่งซั้น สมมุติว่าตายไปเลยก็ไปสวรรค์ จั่งซี้เด้ นี่คือพวกเคยชินในการมาจังหัน หรือว่าใส่บาตร หรือว่าสวดมนต์ทำวัตรมื้อนี้นะ อันนี้คนที่มีความเคยชินในการทรงฌานบัดนี้ นี่ พวกเฮาเฮ็ดอยู่เดี๋ยวนี้นะ การทรงฌาน มันสิบ่คิดมาก รู้จักบ่ล่ะ มันสิสำรวมจิต หรือจิตรวม จิตรวมคือบ่กระจายความคิดนั่นแหละ พวกเจ้าอย่าไปแปลกประหลาดอิหยังว่ามันนั่นมันนี่นี่เด้อ บ่กระจายความคิด บ่กระจายอารมณ์ความรู้สึกออกไปทางอื่นเลย รวมเข้ามาหม่องใดความคิดนี่ รวมเข้ามาลมหายใจมัน บางคนที่เคยชินชาแล้วอยู่กับอุณาโลม หรืออาการปีติปราโมทย์นี่ ก็อยู่กับมัน มันสิเป็นบ่ส่งจิตออกนอก บ่อิหยังละ สิเป็นความรู้สึกเดียว เป็นจิตเดียว พวกนี้ตายก็ไปเป็นพรหมโลด บาดนี้เฮามันบ่แค่นั้น เฮาเห็นอนิจจังอนัตตาเพียงชั่วขณะจิตเดียว มันนิพพานเลย บ่ได้ว่าธรรมดา มันบ่เอาเลย จักบ่นี่ อันใดที่สูงสุดส่ำกัน เห็นอนิจจัง เห็นอนัตตาได้ นั่นแหละ ทานมาเพียงใดก็ช่าง อานิสงส์ยังบ่เท่า แม่นล่ะ ยังบ่ทันได้เท่าทรงศีล ทรงธรรม ทรงฌานเด้ ทานมาก็ดี หรือแม้ทานให้พระโสดา สกิทา อรหันต์ จนฮอดพระพุทธเจ้าเท่าใดก็ช่าง ยังบ่เท่าความปลอดโปร่งจากปกติจิตคือศีลห้า แน่ เบิ่งดูน่ะ บัดนี้ศีลห้ามีเท่าใดก็ช่าง สู้การนั้นแผ่เมตตาเพียงครั้งหนึ่งบ่ได้ มันธรรมดาบ่ แหละ ถ้าเว้าเรื่องทาน ทานอันสูงสุดก็คือวิหารทานนี่แหละ นะคะ ทานในหมู่สงฆ์ วิหารทานในหมู่สงฆ์ นั่นแหละ บัดนี้พวกนี้ก็ยังบ่สู้แผ่เมตตาครั้งหนึ่งแหม มันเป็นแนวใดอีกเนาะ แต่ว่าแผ่เมตตา 100 ครั้งก็บ่ได้สู้การเห็นอนิจจังทุกขังอนัตตาในชั่วขณะจิต เนี่ย เนี่ยเด็กจั่งว่ายอดมันอยู่นี่หนึ่ง จับหลักมันโลด เห็นหยังก็ซ่าง คอยของเขา สิ่งทั้งหลายทั้งปวงนี่มีความเกิดเป็นธรรมดา แตกดับเป็นธรรมดา บ่ควรเข้าไปยึดมั่น อิหยังอิหยังมันก็แค่นั้นล่ะ มันก็เป็นของมันแบบนั้นแหละ นี่ กูบ่เอากับมึงอีกแล้ว ความหน่ายเข้ามาในใจมันเกิดดอก ประกอบกับการทรงฌานของเฮาเอง เฮาเฮ็ดเป็นปกติไว้โลด